హాయ్ అండి, వెల్కమ్ టు నిక్తాస్ కుకింగ్ హౌస్. ఈరోజు రెసిపీ వచ్చేసి ఎగ్తో చేసుకునే స్టార్టర్ అండి. చాలా చాలా బాగుంటుందండి రెసిపీ. మరి రెసిపీ ఎలాగో ఈ వీడియోలో చూసేద్దామండి. ముందుగా అయితే ఒక బౌల్ తీసుకోవాలి. అందులో ఇలా ఉడికించిన బాయిల్డ్ ఎగ్ని ఓన్లీ వైట్ మాత్రమే తీసుకుని ఇలా చిన్న చిన్న పీసెస్గా కట్ చేసుకుని తీసుకోవాలి. అలాగే ఒక మీడియం సైజ్ ఆనియన్ని చిన్న ముక్కలుగా కట్ చేసుకుని తీసుకోవాలి. ఇప్పుడు ఒక అరకప్పు శనగపిండి తీసుకోండి. దాని తర్వాత ఒక పావు కప్పు వరిపిండి తీసుకోండి. ఇందులో మైదా కానీ కార్న్‌ఫ్లోర్ కానీ యాడ్ చేయట్లేదండి. ఇది వరిపిండి పావు కప్పు తీసుకుంటే సరిపోతుంది. అలాగే అల్లం వెల్లుల్లి పేస్ట్ లాగా కాకుండా ఇలా చిన్న చిన్న పీసెస్గా కట్ చేసుకుని తీసుకుంటే మనం తినేటప్పుడు చాలా బాగుంటుందండి ఆ ఫ్లేవర్ అనేది. రుచికి సరిపడా ఉప్పు తీసుకోండి. స్పైసీకి తగినట్లు కారం తీసుకోండి. ఇవి ఎక్కువగా స్పైసీగా కాకుండా ఒక మీడియం ఫ్లేవర్తో ఉంటే బాగుంటుంది. అలాగే ఇక్కడ గరం మసాలాకి నేను తందూరి చికెన్ మసాలా ఉంటుంది కదండి, అది ఒక టీ స్పూన్ తీసుకున్నాను. ఫుడ్ కలర్ వచ్చేసి చాయిస్ని బట్టి తీసుకోవచ్చండి, లేదు అంటే స్కిప్ చేసుకోవచ్చు. వీటన్నిటిని మిక్స్ చేసుకోవడానికి ఒక రా ఎగ్ని బాగా బీట్ చేసుకుని తీసుకోవాలి. ఇక్కడ నేను మొత్తం 2 బాయిల్డ్ ఎగ్స్కి చూపిస్తున్నాను. మీరు ఇంకా ఎక్కువ బాయిల్డ్ ఎగ్స్ తీసుకున్నారు అంటే కనుక ఎక్కువ ఇంగ్రీడియంట్స్ యాడ్ చేసుకోవాలి, కొంచెం కొంచెం ఎక్కువ తీసుకోవాలన్నీ. అలాగే ఇది మొత్తం మిక్స్ చేసుకోవడానికి ఇక్కడ నేను ఒక రా ఎగ్ తీసుకున్నాను. అలాగే ఇంకా ఎక్కువ వాటర్ యాడ్ చేసుకోకూడదండి. ఎక్కువ క్వాంటిటీ తీసుకున్నప్పుడు మాత్రమే కొంచెం వాటర్ యాడ్ చేసుకోవాలి. లేదు అంటే మనకి ఇది మిక్స్ అవ్వలేదు అంటే కనుక ఇంకొంచెం వైట్ ఎగ్ తీసుకోవాలి. ఎగ్లో వైట్ మాత్రమే తీసుకుని రా ఎగ్లోది యాడ్ చేసుకుని తీసుకోవాలి. అంతేకాని వాటర్ యాడ్ చేసుకోకూడదండి. ఇందులో నేను సోడా ఉప్పు కూడా యాడ్ చేసుకోలేదండి. చూసారు కదా, ఈ విధంగా బాగా మిక్స్ అయిన తర్వాత కొంచెం కరివేపాకు యాడ్ చేసుకోవాలి. ఇందులో కొత్తిమీర పుదీనా యాడ్ చేసుకున్న ఫ్లేవర్ అంత బాగుండదండి. సో ఏంటంటే కొత్తిమీర మాత్రమే తీసుకోండి. ఇలా మనం బాయిల్డ్ ఎగ్ని ఇలా కట్ చేసుకుని తీసుకున్నవి కూడా లైట్గా మ్యాష్ చేసినట్లు మనం మిక్స్ చేసినప్పుడు మ్యాష్ అయిపోతాయండి. ఇలా కొంచెం చేతికి ఆయిల్ రాసుకుని చిన్న చిన్న బాల్స్లా చేసుకోవాలి. మనం ఎంత క్వాంటిటీ అయితే తీసుకుంటామో వాటన్నింటినీ ఇలా చిన్న చిన్న బాల్స్ లాగా తీసుకుని ఒక ప్లేట్లోకి తీసుకోండి. ఇది ఎగ్ స్టార్టర్ అంటారండి వీటిని. స్టార్టర్లా తీసుకుంటే అలాగే ఎగ్ పకోడీ అని కూడా అంటారు. కానీ పకోడా కన్నా ఇవి స్టార్టర్ లాగా తినడానికి చాలా బాగుంటుంది. స్టార్టర్లా పిలవడానికి కూడా చాలా బాగుంటుంది. చూసారు కదా, ఇక్కడ నేను తీసుకున్న క్వాంటిటీకి ఇన్ని బాల్స్ వచ్చాయండి. ఇప్పుడు వీటిని ఫ్రై చేసుకోవడానికి ఒక కడాయిలో ఎక్కువ డీప్ ఫ్రైకి కావాల్సినంత ఆయిల్ కాకుండా మీడియంలో తీసుకుంటే సరిపోతుంది. ఇక్కడ నేను చూపిస్తున్నాను కదండి, ఇంత ఆయిల్ అయితే సరిపోతుంది. ఇది మీడియం ఫ్లేమ్లో పెట్టి మాత్రమే వీటిని ఫ్రై చేసుకోవాలి. చూసారు కదా, మీకు తెలుస్తుంది కదండి ఇక్కడ ఎంత ఆయిల్ తీసుకున్నాను అనేది. అలాగే డీప్ ఫ్రైకి బాగా మునిగిపోవాలి అనే కాకుండా ఇలా తీసుకుంటే సరిపోతుంది. వాటిని అటు ఇటు టర్న్ చేసుకుంటూ మనం ఫ్రై చేసుకుంటే మంచి కలర్ వచ్చేసి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేసి మంచి టేస్ట్ ఉంటాయండి. చూసారు కదా, ఈ విధంగా ఉంటుంది. ఇంతలాగా మనకి ఫ్రై అవ్వాలండి. లోపల కూడా బాగా కుక్ అవ్వాలి కాబట్టి మనం మీడియం ఫ్లేమ్లోనే వీటిని ఫ్రై చేసుకోవాలి. అలా అని చెప్పేసి మనకి ఆయిల్ కూడా పీల్చవండి. అలాగే ఆయిల్లో కూడా ఏమీ ఎక్స్ట్రాక్ట్ అనేది వెళ్ళిపోదు. చూసారు కదా, ఆయిల్ కూడా మనకి నీట్గా క్లీన్గా ఉంటుంది. నేను లాస్ట్కి కూడా మీకు ఆయిల్ అనేది చూపిస్తాను. ఇంతలాగా ఫ్రై అయ్యే వరకు మనం ఫ్రై చేసుకున్నట్లయితే తినేటప్పుడు చాలా బాగుంటుందండి. లోపల కూడా కుక్ అయి ఉంటుంది. వీటిని వేడివేడిగా తిన్నప్పుడు చాలా బాగుంటుందండి. సాఫ్ట్గా ఉంటాయి, క్రంచీగా ఉంటాయి, అలాగే చాలా టేస్ట్ ఉంటాయి. మనకి కొంచెం ఆరిపోయిన తర్వాత కొంచెం గట్టిగా అవ్వి ఇంకా బాగుంటుంది, అలా కూడా బాగుంటుంది. ఇది పిల్లలకి స్నాక్స్ లాగా పెట్టొచ్చు. అలాగే మన చిన్న చిన్న ఫంక్షన్స్ ఇంట్లో చేసుకునేటప్పుడు నాన్ వెజ్ ఫంక్షన్ అయితే కనుక ఇలా చిన్నగా స్టార్టర్ మనం ఇంట్లోనే ప్రిపేర్ చేసుకోవచ్చు. చాలా బాగుంటుంది. ఇప్పుడు నేను అన్ని బాల్స్ని ఫ్రై చేసేసానండి. అలా ఉంటుందన్నమాట ఆయిల్ అనేది మనకి. ఫైనల్గా కొంచెం నేను ఇక్కడ గ్రీన్ చిల్లీని కూడా ఫ్రై చేసేసి ఇందులో యాడ్ చేసేసాను. ఇవి సాస్తో తింటే కూడా చాలా బాగుంటుంది. పిల్లలకి బాక్స్లో స్నాక్స్లో ఎలాగైనా పెట్టొచ్చు ఇవి. మీరు తప్పకుండా ఈ రెసిపీ ట్రై చేయండి. ట్రై చేసి ఎలా ఉందో నాకు చెప్పండి. చూసారు కదా, ఈ విధంగా చేసుకుంటే చాలా సింపుల్గా మనం ఇంట్లోనే మంచి స్టార్టర్ రెడీ చేసుకోవచ్చు. మరి ఈ నిక్తాస్ కుకింగ్ హౌస్లో ఈ రెసిపీ మీకు నచ్చిందా అండి? నచ్చినట్లయితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకొని వాళ్ళైతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.
పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్లయితే ఏదైనా వీడియో పోస్ట్ చేయగానే మీకు వస్తుందండి. థ్యాంక్ యూ.